ย่างได้แล้ว โอ้โห มาอ้อนขนาดเลยผู้ ผู้ ผู้ คิดฮอดแฮงบ่ คิดฮอดแฮงบ่ วิ กินมันหลายเนี่ยมันจักดูตุ้ย มา เอาที เออ เออ จักสิมาจอบคนเลย มาจอบมองมา เก่งจังเลย เอา สาวานกันอยู่พี่ทุกคน สบายดี หมู่กับเขามา แต่ว่าเฮ้ยหมู่กับเมื่อย ไม่ เขาคิดว่าเจ้าน่ะสิอยู่บนมือบนเวน เจ้าสิกลับไปทางนั้นอยู่ กะสิกลับนี่มาซื้ออันตะข่าย แล้วกะสิกลับไปเฮ็ดฮั้วนี่ อยู่ไส อยู่เฮือนใหม่ เออ นี่ นี่ จากว่าให้เขาไปโลด ไม่ เฮาน่ะขี่รถไกลครัวบ่ได้เอาพวกมา แล้วเฮาได้ยินเสียงเอียงอันดังตกแบบว่าเอียงคือมันตกลงมาจากเทิงดังตั้มโลด แล้วเฮาแนมไปแล้วบ่มีอีหยัง เฮ้ย เว้าแล้วขนลุก นะ เว้าแล้วขนลุกหักตัว ห้องตัวเขาถามทางนะเด้ สบายดีเลยทุกคน แล้วเฮาเลี้ยวเบิ่งบ่มี เฮาก็พาเอาบิดรถ แต่ว่าเฮาก็ย่าน เออ เออ ที่เมือ ที่เมือบ่ยังบ่กล้าเมือ เออ สันก็ย่านเนาะ เอาเราให้ไอดีโอมาส่ง บ่ ข้อยเว้าจบแล้ว แล้วเพิ่นบอกว่ามันมีเด็กสแปดในแถวนั้นนะ เพิ่นว่าไอดีโอนั่น อาลี มันหลาย เพิ่นว่าสิเอาสันก็ย่านแล้วบัดนี้ เป็นจั่งใดเอื้อย เล่าอาการให้ฟังแด่ น้องบ่มีเวลามานั่งอันฟังอยู่ในคลิป เขาก็เบิ่งอยู่ในคลิป เอาอีกแล้วบ่ ทางนี้ก็เลยว่า ของแนวว่าเข้ามาแต่หน้าน่ะก็เนาะ พากันเฮ็ดเวียก บ่ได้เบิ่งเขาโทรศัพท์ บ่ได้เบิ่งคลิปไผ บ่ได้ไปจอบไผ เออ เดิกๆ มาเห็นนางอาร์ตี้ลงติ่งด่วน เพิ่นว่า อิหยังอันเจสีไปหาหมอ เอาอีกแล้วบ่ ทางนี้ก็เลยว่า คันอีกอัน อีกอันเย็นๆ มาก มันอาจจะสั่น ก็ให้กระสั่นตื่น คันอยู่เลย เป็นอะไร มันโกะมันจังบ่ สั่นตลอด ไม่กินยา เขาบ่ได้พอชั่วโมง เพราะมันแพ้กระเพาะ แล้วมันก็ขึ้นใส่กัน มันบ่ได้ไข้ขึ้นใส่กัน แล้วก็มา หาเห็ดเด้อค่ะ เวลาได้ยามาคอยกิน กินโกะมือจัง เอา เอาออกจากห้องหมอเนี่ย อย่าไปเชื่อว่ามัน นี่ มันสิ มันตายด้วยสภาพร่างกายเฮาก็แพ้ยา เจ้าเป็นคนแพ้ง่ายนะคะ เนี่ย ร่างกายเรา มันสิ มันแพ้กระเพาะนั่นแหละยา เออ อีกอย่างก็หมอน่ะก็บ่รู้จักบ่ว่าเป็นไข้ บ่ให้กินวิตามิน คลินิกใด บำรุง เวียดบ่ เอฟซีว่า เอฟซีว่าไปเจาะเบิ่งเจซีนี่เด้อ ว่า โอ้ ยังปานคันนาอยู่จ้า จังนี้ก็เลย ช่วงหน้าเวียกคือเนาะ เออ ไข้ละ ไข้ค่ะ พอดีโทรให้มาแทงมาใส่ยา คือจังว่าจับรถตัดต่อน้ำเลย อันที่กี้ว่าสิมาอันแต่เช้า ผมว่า โอ้ย ออกไปปานคันนาให้มันแล้วซะก่อนจังมาว่ะ บ้านนะ กำลังสิไถ แล้วมันยังบ่ได้ไถ ให้อ้ายไถตั๊ว เจ้าของปวดหลัง จ้าง ไปสิไหว ปีนี้รู้สึกว่าปวดหลังแฮงอีหลี ปานคันนานั้น ทีแรกก็ว่าสิจ้าง เป็นหนี้ก็สิไปเฮ็ดเวียกนา จู๊ บ่เฮ็ดเวียกหนักว่าไปสิเฮ็ดซะเนาะเฮ้ย ไปเฮ็ดเวียกหนัก โอ้ย แต่ว่าบ่มีเงินอีกแหละ เงินน่ะมันก็พอได้อยู่เอื้อยค่ะ คือว่าจังก็อยากเฮ็ดเอง เจ็บ ก็เจ็บ ก็โตอันไถนาน่ะก็ให้เขาเฮ็ดนั่นดิ แล้วก็ คันแม่นจริงๆ มันแห้ง แล้วมันทำยากให้เขาไปมันไปมันก็ เอายัดเอาปืนยัด มันก็ได้คันอยู่แล้ว ไปกินนม มันสิได้คันติ เขากับ หมายความ เขากับไทยกับซ้ำว่าเขาปรับ ปรับก็ โอ้ย เฮ้ย คันนานั่นงัวเที่ยวน่ะขาดกระปุกกระปึ้ง มันสิส่วนขึ้นให้เองติ เจ้างัวหลายเนาะ เออ เจ้า แม่น มันแบบ มันก็เป็นท่งโล่งเนาะ มันก็เที่ยว มันเป็นงัวหลาย ดินทราย ดินทราย ดินทรายเปื่อยๆ นะ ยามฝนนี่มันก็งัว มันบ่คือทางตรงทางนี้แหละ ตรงทางหน้านี่ส่วนน้อย เอา สุโตกะดิน สุโตกะดิน ดินดำ ดินหยังเนาะ ของเฮาเปิดว่าดินทรายขาวกินเล่นนี่ แล้วมื้ออื่นก็ออกมาอีกบ่ เมื่อย ทางเบิ่งมื้ออื่นนี่น่าจะบ่ได้ออกติบ่ อยากกินตำบักหุ่งเด้อ เอาอีก นี่น้ำมันกำลังสิตำ เมือแวะกิน อยู่ไส อยู่เฮือน บ้านน้องพิม หมากหุ่ง อยากให้เราตำหุ่ง เราตำแซ่บ เอาอีกแล้ว ฉันน่ะสิชวนเธอไปหาหน่อไม้จักมื้อ ไปจิ้มมื้ออื่น หน้าเธอ ถามน้ำกัน มันสิไปบ่ เออ ตอนแรกว่ามื้ออื่นน่ะสิไปตลาดชานุมานเลย บ่ได้ไปเนาะ บ่ให้ไป ได้อยากไป ก็เลย เออ คันหาหน่อไม้ได้อยู่ ถามน้ำเบิ่ง ชวนมันเบิ่ง โอ้ย ฉันก็บ่คักบ่ โอ้ย ฉันสิเบื่อปลาแหละนี่น่ะ ฮะ แต่ต้องมาเจาะเบอร์ 4 นี่ เอาปลามาให้เนาะ เออ ขายแล้วปลาน่ะใหญ่ส่ำใด 4 นิ้ว เออ พอดีเผา แต่มันกับปลานิลค่ะ มันก็ส่ำนี่แหละ เพราะมันก็บ่ได้ บ่แม่นปลากระชังแบบอันนั้นเนาะ บ่ได้ คันน้องอันอุดมสมบูรณ์มันก็ใหญ่อยู่เด้อเฮ้ย โอ้ย อันนี้มันห่างกันได้ 4 เดือน ห่างกับเขา 4 เดือน เออ เจ็บเด้ มันบ่เจ็บ เพราะว่าหัวมันต่ำ มันสะบัดจังได้แล้ว หัวมัน อะไรอยากเมือแล้ว ยังสิลงไปซื้ออันนั้น เออ ก็จั่งเมือพร้อมกัน ไปซื้อด้ามเสียมให้อีแม่จังหน่อย แล้วบ่อยู่เฮิงเลย ไปซื้อด้ามเสียม ตก ไปซื้อปลาแดก เออ เออ พอดีเลยเฮ็ดด้ามเสียมใหม่ ไปสิเมือ สิเมือผู้เดียว ผีสิหลอกเพิ่น เจ้าสิอยู่ยังเฮิงแท้ น่ะเด้ ชวนหมู่เมืออีกแล้ว โย หมู่ก็มาซื้ออันนี้ แต่ว่าหมู่เมือทางพุ่นเด้ซะ น่ะ เจ้า โน้ย ไปเฮือนใหม่ ให้ลีโอมาส่ง เจ้าก็พาเราเมือทางนี้ เฮาไปส่งได้อยู่ แต่ก็เจ้ามา เนาะ พาเราเมือทางนี้ โอ้ โค้งเมือพู้นเด้ แล้วก็มากินตำบักหุ่ง แล้วก็จั่งเมือเลย เอาเหอะ ย้านเด้ เจอผีทั้ง มันย้านนำปานนั้นลงทุนอีก เอาก็เมือนำกันเด้ เฮาสิขึ้นบ้านนาคำอยู่ บ้านนาคำนี่แหละ บักหุ่งกับมื้ออื่นจั่งตำ ไปตำอยู่ตู้เฮาก็ได้ ปิ้งปลา ถามน้ำก่อนเด้อ ว่ามันสิไปบ่ มันเมื่อยอยู่ ไปเด้ออ้าย ปลาสูตรเก่าเนาะ ที่จริงนะ มื้อนี้ก็คือแบบ ตึกประมาณ 6 โลเลย แต่ว่าให้ซุมเจ้าอันนะ เดี๋ยวเราซื้อให้ แต่ว่าเฮาเอาขึ้นแต่ 2 โลไป คือเฮา มันก็ยังโต มันได้แต่ปลาตะเพียน ไม่ เราจะกินปลานิลนะ เออ เราไม่เอาปลาตะเพียน เราจะเอาปลานิล แล้วปลาตะเพียนน่ะ ปลาตะเพียนน่ะ เขาบ่ได้ขาย เพราะมันยังน้อยอยู่ เออ เราจะกินปลานิล เพราะว่าเราจะเอามาย่าง ปลาซันสิมันเกิดลูกเต็มเลยนี่จ้ะ ปลานิลเนี่ย เนี่ยก็ดีแล้ว เธอก็จะบ่ได้อัน เธอจะได้บ่ต้องซื้อ ไม่ใช่ มันออกเลยใช่ สวนนะ สอนนะ ห่วย อีพ่อชวนสอนบาทนึงว่ะ ขึ้นมาเบิ่งลูกปลาเฮา จะเบิ่ง เออ อันนี้ว่าปลามัน ปลาเลยจน นี่ ตัวนี้น่ะคือมันใหญ่เลยนะนี่นะ อันซ้ำเฮาซื้อมาปล่อยให้นี่จะเบิ่ง ลูกมันน่ะ โอ้ย โตพอดีเผาเลยเธอปลานะ นี่เนาะ พอดีแซ่บ จะไปเผาอยู่พุ่นก็ได้ จ้า เดี๋ยวนะ ดูแผนก่อน พรุ่งนี้ว่าน่าจะบ่ได้ไปใส่ ตอนเช้าน่ะไปหาหน่อไม้มา แล้วก็ตำบักหุ่งเผาปลาอีก นี่ ไปหาหน่อไม้ก็อยากกินแกงหน่อไม้แต่ว่า เอากะเพราปลานำแต่ว่า โอ้ จะเฮ็ดทั้งสองเมนู ไปเอื้อยลูก ไปหาหน่อไม้ ลูกได้สิไป เออ หาซื้อดำ สิมานอนจมแจบยังอยู่นี้ ข่อยว่าใครเฮ็ดปวกใหญ่ออกมาแล้ว เออ ถึงยามไปหาหน่อไม้หน่อแมง แล้วเฮ็ดไร่เฮ็ดสวน บัดสิมานอนอยู่นี่เด้อ ตายแล้วก็ตายย้อนไปหาหน่อไม้ เอาเฮายังว่า จะว่าสุเพิ่นพากันไปห้องสวดน้ำปลา แล้วไปอยากเอิ้นมาอยู่บ่ ขวัญน่ะ เฮาชุมเฮาไปทุกปี ไปตลอด คันว่า ก็เข้าใจ มันก็เป็นปีใหม่ เทื่อว่าเจ้าที่ก็เปลี่ยนผู้ใหม่เนาะ เฮาก็คันปากคันคออยู่ เฮ้ย เจ้าที่ก็เปลี่ยนผู้ใหม่ว่าซั่นเด้อ เอามันก็บ่แน่เด้ สภาพอากาศมันยังเปลี่ยนไปเนาะ เจ้าที่เปลี่ยน เอาซะ มาเด้อขวัญเอ้ย เออ มาอยู่เฮือนอยู่ซาน อย่างว่าต้องถือว่ามีการเจ้าที่เปลี่ยนเจ้าที่ เนาะ เฮ้ย เทื่อเปลี่ยนเจ้าที่ใหม่ เฮาก็คันปากคันคออยู่ เฮาบอกเออลูกหลานมาหาอยู่หากิน อันเงินผายผูกแขนก็อยากลอยลออยู่ได้เอื้อยเอ้ย เดือนนี้นะ เบิด อยากซอดอยู่เดือนนี้นะ ตาย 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 เจ้าน่ะสิซอดยังงามถือเลขอยู่คู่มือ โอ้ย เฮ้ย บาทมันเบิดเด้ซะ มัน มื้อนี้เพิ่นก็บ่ยอมบอกนะ เฮาถามว่า มึงเยอะ ตัวใดฮะ บาทมันเบิดเด้ซะ หว่างหั่นนะ มันบอกว่าอาทิตย์หนึ่งมันเบิด 2,000 เว้าก็เว้าได้นะ แต่ถือเลขบ่อยอะนี่ ถือเท่าละ 10 บาท สามมื้อเรียน บ่นะ ติดกันสามสี่มื้อ วันก่อนน่ะก็ถือ วันก่อนน่ะ เฮาถามเพิ่นว่า เอาตัวใด เจ้าน่ะมักตัวใด เพิ่นก็บ่บอกเด้ บัดมายังมื้อแรกนะ หวยออกแท้ บาทเบิดเด้ซะเฮ้ย บาทเบิดเด้ซะ อาทิตย์หนึ่งน่ะ ลักเบิด ลักเบิด 2,000 บางคนน่ะเลขก็ถือได้เงินจัดดอกไม้ก็ได้ออก ผมมีแต่เงินเขา มีแต่เงินเขา เออ คันมันถือเลขบาดนี้สิไปออกรถใหม่ให้มันอยู่ เออ รถคันนั้นน่ะ เออ บ่หลายนะ ค่อย 800,000 ไม่ เจ้าถือจะไปจักงวดแล้วมันไกลเป็นรถนะ กำลังต่อลาวอยู่ ลาวอยากได้ล้านหนึ่ง ปานนี้ จัดไปเลยค่ะ พ่อน้องทำน่ะอยากขายอยู่ 800,000 ก็ได้ เฮ็ดสิออกกันเด้อ สิออก บัดสิไปซ่อมเบิดเท่าใดล่ะเฮ้ย กะเบิดมื้อไปซื้อซาเล้งแล้ว ซื้อซาเล้งกะด้าม 3,000 บาท บ่ บ่ได้อยากใส่เล้งใส่เลิ่งดอก อันนี้เอาไปซ่อมขี่ ไปเฮ็ดดีๆ ต่อซาเล้งใส่ ต่อซาเล้งมันไปยาก เอ้า มันจะได้ขี่กันหลายคน เขาบ่อยากให้เพิ่นขี่นำเนาะ เขาอยากเอาไว้ขี่สองเท่า เขาไม่ได้นำเขาก็ซาเล้งนะ เขายังขี่ก่อนกันสอง เออ เขาจะขี่กันสองคน ผูกเขาป้าหัวแดง ไว้ออกไฮ่ออกนาเขาอันเดียวไง เวลาพาหมูไปหาหนูหานี่ เฮ้ย คันพาไปหานั่นหานี่ต้องให้นางตุ้ยเด้อ รถซาเล้งนาง สมมุติว่าขึ้นบ้านกลางป่าเด้ซะ คัน รางวัลที่สอง มื้อนี้ฉันก็สิซื้อรถคันใหม่ มื้อนี้ฉันสิเอาคันใหม่เป็นซาเล้ง อยากได้รถอันห้างสักคันหนึ่ง พอได้ขี่ไปหาเห็ดทุกคน มันเนาะ มันเลยสำบาย แม่น เอารถอีเฒ่าอีแม่ตะกี้เด้ เฮาละสูนให้มันยามติดแล้วมันติดจนขาเขียวเบิด จนอยากขายถิ่มอีแม่ จังว่าต่อนะเพิ่นอยู่ว่า 800 บ่ได้บ่วะ เพิ่นว่าอยากได้ 1,000 โอ้ย แต่นี่ก็ว่า จังว่าเจ้าของอื้อยาอื้อยาอยู่บัดนี้นะ ยังบ่ได้ต่อรองกันอยู่ สมมุติได้มาก็ไปเฮ็ดใส่แบบดีๆ เนาะ เฮ็ดซาเล้งใส่ดีๆ แล้วก็ เฮาพัดม่วนอยู่ใด บ่ นั่งมันก็ใส่แบบนิ่มๆ เลยเนาะ ใส่ เอาไปใส่ฝั่งนั้นนิ่มๆ ภาคใด แบบว่า เออ อันเสื้อรถอมรินทร์นั่น ลาวถิ่มแล้วบ่เฮ้ย จักลาวไปเปลี่ยน จักลาวบ่ได้เอามานะ ไปหาเก็บมา มันบ่ดี เอา เขาโลกถิ่ม มันเกิดอุบัติเหตุ นี่คือเก็บเอามาใส่ นั่นๆ บ่ ห้วย ก็ว่ามาใส่รถห้าง เขาบ่ได้เห็นลาวเอามานำนะ อุ้ย อย่าไปใส่ ต้องให้มันเป็นแบบนั้นเลย โอ้ย เฮ้ย เห็นว่าก็ได้ อันบ่อนเปิดน้ำมันมันน่ะก็บ่ได้มีแนวล็อกแนวเลิก มันก็โลกโยกอยู่ เขาจะเปิดเอาน้ำมันก็ได้ดอก แล้วก็เฮ็ดล็อกไว้ เฮ็ดแบบเท่ๆ โลดนะ เฮ็ดแบบบ่ต้องใส่โกงมันเนาะ โอ้ย เขาก็เปิดเอาโลดแล้ว เฮ้ย น้ำมันมันนั่นเองนะ อยาก บ่ เฮาก็เฮ็ดล็อกตั้งแต่หม่องน้ำมันมันนั่นน่ะ มันมีแต่เปลี่ยนทางหลังซื่อๆ มันก็ได้ เฮ็ดแบบ จังว่า เอาโลดแต่ง เฮ็ดโลดแบบเท่ๆ เนาะเฮ้ย อันมีแต่ไปเปลี่ยนในบ่อนคอกะแจใหม่เนาะ แล้วก็บ่อนทางหลังนี่ดี มันล็อกเด้กะแจ ตัวล็อกมันนะ โอเคแล้ว จังว่า ใส่ตีนน้ำไว้ เออ ตีนน้ำนะใส่แน่นอน ตีนน้ำนะคืออยากใส่อยู่ วางแผนไว้เฮ็ดยังบ่ น่าจะเบิด 4-5,000 พุ้นบ่จัก ไปที่เทื่อ สมมุติมื้ออื่นสิเฮาดวงดีจัก ห้องตัวผู้ ไปตัวผู้ ไปหาหน่อไม้ให้บ่อน ก็นั่นแหละหม่อง ไปหั่นแหละ คือบ่าว บัดนี้เฮาต้องไปหาแต่เทิงลงมา มันจังบ่เมื่อย คือบ่าวน้ำ จอดรถไว้แล้วย่างลัด ไปทางใดก็เมื่อยคือเก่า เวลาเราไปน่ะ เออ แม่น ได้หลายบ่าวน้ำนะ ข้อยไปกับลาวนะ เราเซาะเก่ง เอาสิ พรุ่งนี้หาหน่อไม้แข่งกัน อัน เอาไม้คันกอนำเด้อ ถือผ้าไปพร้อมบัดนี้ บ้า เอาไปหาหน่อไม้ยามนี้ก็สิถือไม้คันกอ เอา อ๋อ มีแต่หน่อแล้วตอนนี้นะ จ้ะ จ้ะ คือถ้าสิซื้อคือผ้าน้อมน่ะไปทางหม่องใดก็ เออ เนาะ เอาผ้าหน่อยไปซะ ไปว่าหั่นนะ บัดไปยามไปหาแหนง ผัดว่าอิหยังก็บ่ถือ คือว่า แล้วกินข้าวแล้วเออซีนะ มันกินนะ มื้อนี้นะ มันเป็นกินข้าวแซ่บ ข้าวปลาหนา และอาการน่ะก็ดี ดีขึ้น ก็ยังเมื่อยยังเพลีย พวกเนี้ยว่าลุกแต่ไข้ และอันไข้เนี่ยก็ตรวจกันยังน่ะ ก็ว่าไข้หวัดธรรมดานี่ หรือว่าไข้หยัง ตรวจหมดทุกโรค ตรวจเลือด ตรวจโควิด โอ้ เขาตรวจโควิด คือสายพันธุ์หยัง บ่ได้เจ็บท้องเจ็บไส้บ่ เพราะว่าอันคู่มื้อนี่มีแต่เขาอยากลงท้องหั่นเด้ ค่ะ ไข้แน่แล้วก็ลงท้องนำหั่นนะ ใช่ ใช่ แล้วเพื่อนน่ะสังเกตแล้วไปถ่ายแล้วเมื่อย เวลาเราเป็นหยังอะ แม้แต่น้ำมันก็ยังบ่อยากกิน ยอมรับแล้วบ่บัดนี้นะ ยอมรับแล้วบ่ว่าเจ้าของเฒ่าบัดนี้นะ โอ้ย เจ็บเด้ หากว่าบ่ได้ ฉันบ่ได้ยอมรับได้ว่าเจ้าของเฒ่านะ จริงๆ บอกมาเป็นมือ ข้อยน่ะตกลงมาปีนี้น่ะ ข้อยรู้สึกว่าเจ้าของน่ะเฒ่าแฮงอีหลี เฮ็ดอิหยังหน่อยหนึ่งก็เมื่อย เมื่อย ฉันเป็นตั้งแต่ตอนไปเฮ็ดเวียกมาเบิ่งแฮงแต่ว่า เขาหามไปโรงหมอ ฉันคือ โอ้ เป็นกระต่ายครับ เป็นอยู่ในเฮือนในตะกี้ เป็นบ่ทันเฮือนหลัง ขี้เขาห้ามไป ขี้ออกในกระต่ายเรา เลยว่าบ่ไหวเนี่ย มันเมื่อยมา เมื่อยมา แล้วมันจังควนขี้ควนหา แกส่งมาแน่ แกส่งมาแน่ ขากระไดเลยว่าคนหายเลยว่า มันเป็นแบบขี้แตกนิดเดียว แค่ข้าวแตกเอาเลย หากมันเหนียวแตกออก หรือว่าคายออก โล่ง เออ มันแห้ง จะเป็นแนว มันจะเป็นแนว จักแล้วเฮ้ย ถือมาแนวใดกะ เฮาก็บ่จักนำเลยเนาะวัน เฮานะ คันรู้สึกว่าเจ็บท้อง เฮาก็อยากเป็นลมอยู่เลย แม่บอกมันเมื่อย เอาตอนวางหันน่ะ รู้สึกว่าเจ็บท้องเนาะ รู้สึกว่า หันก็รู้สึกว่าเจ็บหุ่มๆเลย ลุกขึ้นมาสิย่างเมือละหายใจบ่อยากออกเลย เป็นลมอยู่หน้าประตู สาวบุญมันไปเกลือไก่ได้ 5 โมงเช้า ไปเกลือไก่ในคอก อันในคันน้องหั้นเด้ เพิ่นน่ะแนมเบิ่งเฮานะ เพิ่นย่างไก่ไปคอกไก่ เฮาน่ะเมื่อยแล้วมันเป็นคือสะอึกนี่ มันเป็นเอิกเอิกเอิก แต่เป็นไวๆนั่นเด้ แล้วล้มขาลอยลงเลย อันนี้นะมันสักมือตีนเด้ อยากเอิ้นสาวบุญก็เอิ้นบ่ได้บัดนี้ มันก็สาวบุญน่ะหัวเซย เพิ่นว่า อีหยัง ลุกขึ้นมาพัดนอนอีก บ่ ลาวสิว่าเธอเป็นบ้านอนน่ะเด้ เฮาน่ะกว่าเฮาสิเมือว่าเที่ยงได้จนเฮาอยากตาย บ่ ลาวสิว่าบ้านมันเป็นบ้านนอน ลาวสิว่าได้นะ ไปเที่ยง ลุกขึ้นมาพัดนอนอีกแล้ววันน่ะ โอ้ มันหัวเลย บ่แล้วแหละ มันเซาสะอึกเลย คือมันสลบไปแป๊บหนึ่งแล้วมันก็มืนตาขึ้นมาแล้วมันก็เซาเลย ได้ย่างเมือเฮือนบัดนี้ เนาะ ยังบ่จักเคย บ่ได้มีอีหยัง บาดมันอยากเป็น ไปทุกคน เดี๋ยวบ่าวเอื้อยก็สิอำลาพาจากก่อนเนาะ ทุกคนพากันมาเยี่ยมเอื้อยสี พอดีเจอสาววัน เพิ่นชวนไปหาหน่อไม้มื้ออื่นทุกคน แต่บ่รู้ว่าจะได้ไปหรือเปล่า ต้อง เนาะ ได้ไปนะ ฉันจะโทรไปเอาคุณน้ำไป ไป ไป ไปพาสิเบิ่งเอื้อยสี บ่ได้ ได้หาป้าเมียด้วยเจ้า เออ คนมีเมียเนาะ คนมีเมีย ต่างคนทำมาหากิน โอ้ย เผาเราซะก่อนช่วงนี้ ไป เดี๋ยวเราไปหาซื้อเครื่องซื้อของจังสิเมือแว่เนาะทุกคน หายเร็วๆ จะได้ลุกมาหว่านข้าว เกียมลงนา เกียมลงนาได้นี่ ไปหา